তোর বেটা, কিতা গান হুনস? ইতা বন্ধ কর বেটা। হুনতে একটু হুনিলা। আপনে জামাল হোসেনর কোনটা? আসিফর গান হুনো, সেরা গান। ওটা গাইমুনি আমরা। আসিফর সেরা গান হুনো বা। ইতা গান হুনো, ও, ইতা হিন্দি গান, কিতা গান, ইতা ভালা লাগে না, ও চাই। ও যে ও বাড়ি ফুরি উড়ে ভালা পাই। তার দায়। ও ফুরি, ও বাড়ি ফুরি ভালা পাই। জীবনে মুরা বুঝি। বুঝি তো মুরা কোনটা বাড়ি তো বলে, এখন গান একটা গা বেটা। ও, গান। আইসা, আইসা, বুঝছি। ও, সব শিল্পী হয়ে গেছো। যাও। ধরো। আমি শিল্পী হলাম। মুসন দেখো এনে। গান করবো। লাগে তান দে, যে কিতা মাঝে। এ, শিল্পী, শিল্পী, আমরা বন্ধু শিল্পী, মাঝে কোন নেতা। আম্মা, ও দি কিতাবে, জামালি। এই গানটা মারবা, তার চুমকাইলি রে, গান। আমার লগে ইয়ার্কি করে। না বে বন্ধু, বা, দিলাম, গান দিলাম। ও সা, এ রে, ওই দেখ। কখনো ভালোবাসনি। ইয়া, গানটা বলো, হ্যাঁ? পয়লা। দেখি ধরে শোনো। কখনো ভালোবাসনি। ঠিক আছে। করেছো শুধু ছলনা। যা বেটায়। আসসালামু আলাইকুম চাচা। ওয়ালাইকুম সালাম। বাদে জানি বেটা। চাচা ভালা নি? ও বেটা। ও, চাচা, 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 বড়, বড়, বড়। ওই তো আমরা খাওয়া বেটা। আর বাস, চাচা, তোমার গল্প, আর গল্প, গল্প, গল্প। বহুত দিন পরে আইছো রে, চাচা, বই রে, চাচা, চাচা নু। ও তো মায়া করে বড়, বড়, বড়। বাতি আনতে রে, পাইয়া আবার ইটা কিন্তু না, পাইয়া। পাক্কা দিন ধরে চাচা গপ না, আমার দেখা যায় না। গপ না বেটা, এটা তো জীবনেরও গল্প বেটা। জীবনেরও গল্প বালা, ওটা কিছু আমরা খুব এরে, তোমরা তো কেউ জানো না, আমার চাচার যে লাইফ স্টোরি, তা শুনলে তোমরা আস্তে আস্তে মরি যিবায়। আরে রে বাবা, তাহলে তো আনছি চাচারে ডাকিয়া আইনো, নাইলে মুসলা চাচারে আনলাম কিতার লাগি? চাচা, বাক্কা দিন পরে আইছো, চাচা ইনো কিতা লাগাইছো, চাচা দেখি চাইন। ওই তো, তাল বাজাত লাগি গেছে। এই চাচা, আরো আমার চাচা, আমার মায়ার চাচা। চাচা, এটা আমরা খুব প্রাণপ্রিয় মায়ার চাচা রে, আমার চাচা গপটা নিয়ে আমরা মন দিয়ে। না, গপ পরে, আগে চাচারে আর জিগাই। চাচা, কতদিন কই আছলা চাচা? ব্রাজিল গেছিলাম কি বেটা? ব্রাজিল গেছলা কি নি? ওটার লাগি চাচারে দেখা গেছে না। এর লাগি ইন্টারনেটও দেখছি আমি। ওহো। চাচা, শুনলাম না, ও দেশে বলে বিয়া খান করিছে। না বেটা, এই চাচার কে বলতো, ও দেশে কে দেখলাম বা? এই ঘটনা শুনলে তোমরা একবার অবাক হয়ে যাবে। চাচা, নি চাচা। শুনতায় নি তোমরা? চাচা, আবার কোন চাই শুনি চাই? তোমরা শুনতায় নি বেটাইন? তে ও আতালাপি না করি শুনো, আমি কিতা আচ্ছা। কিতা শুনছো না তোমরা? মুরব্বি মানুষের লগে তোমরা বেটাইন বেয়াদবি করো। না, না, চাচা। চিনো না, আচ্ছা, চাচা, অসুবিধা নাই, চাচা তো। ও বুঝছে না, বাদ দিল। চাচা। ব্রাজিল গেছিলাম, কইছিলাম বুড়া বয়সে দেখি গিয়া কিছু মাল করি নি খাওয়ানি যায়। প্লেন থাকি, প্লেনে যে সময় যাইরা, চম্বক সাগর আছে না নি? চম্বক সাগরো গিয়া কয়, মানত করো। কেউ গরু মানে, কেউ ছাগি মানে, কেউ খাটুয়া মানে। আপনি কিতা মানলা? আমি মানলাম, আমি কইলাম রে, ওর তো টেকা উকা নাই। তে আমি কিতা করলাম, আমি প্যারাশুট একটা চুরি করি লই গেছি। প্যারাশুট তো বুঝছো, ওই যে বাইরে থাকে। প্যারাশুট লাগাইয়া কইছে, আমি বাথরুম থাকি আইরাম। এক ফুড়িয়ে কইছে, "আপনি কি খাবেন?" আমি বললাম, "দাঁড়া বেটি, আমি ওই বাথরুমে যাইতাম।" আচ্ছা। বাথরুম থাকি কিতা করছি, আখতা ওই যে ফাঁক আছে না নি একটু, আর সবে আল্লাহ আল্লাহ কররা, আর আমি প্যারাশুট লাই মারিছি ডাইরেক্ট ফাঁক। ইয়া, চাচাই কিতা কও? জেলা কইছি ওলা, জেলা কইছি ওলা। ইতা সবরে মাতিও না, আমি আবার আপন দেখে মানছরে কই, ইতা বিশ্বাস করতো না। না, না, ভালো তো লাগছে, আমরাও শুনছি, এরপরে অভিজ্ঞতা বাড়ে। রাইত প্রায় 3টার সময় বিরাট অভিজ্ঞতা এটা আমার। চম্বক সাগরো যে সময় রে ও আমি ওলাম। কিতা ওরা, তুই দেই মাতস না? না, চাচা, শুনলাম, চাচা। এ আচ্ছা, হুনে রে বাবা, কথা হুনে। এখন রে বাবা, আমি কিতা করলাম? আমি কইলাম, "ইয়া আল্লাহ, আমি মনে হয় আর বাঁচতাম না।" আখতা ও প্যারাশুটো মুখায় ফুটা ধরি গেছে। আরে বাবা, ঘন্টায় মনে হয় 60 কিলোমিটার বেগে গিয়াও আমি এক অন্ধকার কিতার পেটো হামাই গেলাম। 3 দিন, 3 রাইত পরে দেখি বটকা গন্ধ করে খালি বড়, বড়। আমি কই, "কিতা অইছে?" আসিও না, মানে, কথা হুনো বেটা। না, তো যাইতেই তো। এখন আখতা আমি দেখলাম রে, বিষয়টা কিতা? আমি তো হাতরে হাতরে আইরাম। আখতা দেখি গোয়াল দুইটারে পাইছি ওগুর ভিতরে। গোয়ালর ভাবে বুঝলাম, গোয়ালও আটকি গেছে আমার লাখান। আচ্ছা। বুঝছো নি? আম্মা, বুদ্ধি কিতা আরো মনে হয় আরো একদিন গেছে, হঠাৎ করে দেখি সূর্য দেখা যায়। আমি কইলাম, "রে ভাই, কিতার ফুট দেখা যায়?" আর দূরবীন একটা আমার আছিল। হ্যাঁ, তুমি খালি পাতলামি করায় না চাচার লগে। না, না, চাচার লগে গপ না। আরে বাবা, গপ তো সিরিয়াস মাত। আচ্ছা, শুনলাম, চাচা। আমি 2 দিন বাদে প্লেন উঠবো বেটাইন, বেটাইন। ও, বেটা, তুই মাতস না, তোর মাত আমার কষ্ট লাগে রে। না, রে চাচা, শুনলাম না, যে ভালা লাগে রে চাচা, মাততে লাভ নাই। এ মন দিয়া হুনে রে বা তোমার মাত। এখন হঠাৎ করে আমি দেখলাম রে, সূর্যর আলো দেখলাম। পরে আইয়া দেখি রে, ও আমি তিমির পেটো। ওই, ওই, তিমি। আম্মা, বুদ্ধি কিতা কও? এরপরে তিমি চাচা, আমি তিমি দেখছিও না বো, তুমি পেট দেখি আইছো। আমার কথা বুঝ বেটা, আগে হুন। কত লম্বা ও, পেটর ভিতরে কোনটা আছে নি, ভিতরে এগুর? হ্যাঁ? উবাও তে, আমার কথাটা হুনরা না। আচ্ছা, ঠিক আছে। আচ্ছা, কইন চাচা, কইন। এরপরে আমি কিতা করলাম, তিমিয়ে কোন সময় চিন্তা করলাম, আ করে কোন সময় দেখতাম। আচ্ছা। তিমিয়ে তো, তিমির ফিটিত আরম্ভ করলাম খাউলা। পেটওয়ালা খাউলা আরম্ভ করলাম। ইয়া, চাচা, পরে কিতা? খেত কুটি দিলাম। বাঙালি খেত কুটি। আচ্ছা, খেত কুটি দিয়া, তিমিয়ে জানোর জ্বালায় আমারে তিরু আইয়া, ও, ওলা করি আমারে সারিয়া, শ্বশুর আমি অজ্ঞান, এই সময় আমি অজ্ঞান, আমি কইতাম পারি না। হুনবে না? ও না হলাই গেছে। এখন ও চাচা, আপনে না করে যাচ্ছিলা। এখন তিমির পেটর মাঝে কিতা ওলা বড়ি একটা খাইছিলাম। আচ্ছা, আচ্ছা। বড়ি খাওয়ার পরে আমি মনে হয় আরো 2 দিন কি অজ্ঞান আছলাম। অজ্ঞান হওয়ার পরে আমি চাচা, চাচা, কিতার বড়ি ইটা? ইতারে বাবা কইতাম না, তিমি তো পৃথিবীর সবচেয়ে বড় প্রাণী। আচ্ছা নি। ইটার বাচ্চায় দুধ খায় বেটা, মাছ সমুদ্রত থাকা অইলে মাছও দুধ খায়। কত বড় ফাড়া দেখো। দেখে, এ দূর বেটা, এটা বুঝছি। এ, না, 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 উড়ি, না, উড়ি, না, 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 না। কইছে না। মরে কইছে না। আমার কথা কর, আমি যে ও এরে কইছি, আমি এরে কইছি, আপনারে কইলাম। আচ্ছা, আমার গল্পটা শেষ হওয়ার সময় নাই রে, ও তোমরা রে, আমি না, না, চাচা, কই। এর পরে কিতা অইলো বুঝছো নি? ওগু আমি খাওয়ার পরে আমি দেখি আমার ভিতরে থাকি ওলা উটকায়। আচ্ছা। আমি কই, "রে, কিতা বিষয়টা?" উটকাওয়ার লগে দেখি ওলা কালা একটা জিনিস বার অইয়া যায়। যেখানো পরে বম ফুটে, টাস, নাই, আগুন ধরিলে। জুরে শব্দ। তুমি রে বাবা, তুমি রে বাবা, তুমি ঢুকাই দিছো। এখন আমি আরো কতখান যাওয়ার পরে দেখি আমার কয়েকজন মারাত আইরা, ব্রাজিলর যে উপজাতি অকল, অ্যামাজন বন থাকি আমি আইরা। আমি কিতা করলাম? আমি কইলাম, "ইয়া আল্লাহ, কিলা বাঁচতাম?" ও সময় একটা ধরি আমার দলিছে দেখো। ওলা সেটা ছাড়ছি, এক লগে 500 নাই। ইয়া, বিনাশ করিবা লাগি। এখন অ্যামাজন বনো ধরছে। দেখতে আসাও কইরা নি, চাচা। ইয়া আল্লাহ, আমি উঠি। না, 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 না। এই, তোমরা মাতিও না বে, তোমরা মাতিও না। এই, তোমরা রে বাসা, স্যার। এই, তোমরা মাতিও না বে। আমি যে চাচার ঘটনা বাস্তব আছে। ঠিক আছে, কিছুটা মিলে। চাচা, ওই যে বাস্তব আপনি হলে কিছুটা মিলে। ও, আমার বাতিজা বুঝি লিছে। আমি ইন্টারনেটও দেখছি, ইন্টারনেটও এই, বেটা, আমার বাতিজা বুঝি লিছে। ঠিক আছে, ওই যে আগুন ধরছিল। তোমরা বেটা নকলে মাতো বেটা, চাচার বাস্তব ঘটনা আমিও দেখছি। হুনছি, হুনছি। আচ্ছা, তো আমি বুঝি লিছি। হোসেন রে, ফুত কিতা? চাচা, আপনি বহুত করলা যেন ছাড়ছিলা। হ্যাঁ। ইয়া, তে তো চাচা, আমরা ফুবর বাড়ি যেন আগুন ধরছিল, এই তো আমার অ্যামাজন বনো গিয়া আমারে চাইরো মুখায় থাকি বেরছন। আমি খালি, ও, ও, যে সময় খালি স্যার আমার চাইরো মুখায় অ্যামাজন বন তছনছ অই যার আগুনে। লাস্টে এক জাগাত গেছি, গিয়া এক এক টাকা আমারে মারাত আইরা। এই সময় দেখি উটকা আর না, মানে উটকা আয় আধা ঘন্টা পর পর একটা। অখন দেখলাম আধা ঘন্টা তো জান বাঁচাইতাম অইবো। এক এক টাক মারি 1 মাইল যাই, এক এক টাক মারি 1 মাইল যাই। এগুলো বুঝে খাওয়া চাচা কিতা? চাচা, একটা ফাল দাও। একটা ফাল আমরা চাচা, দেবো। না, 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 চাচা, একটা ফাল। এই, তোমরা পাগল করি না, চাচা, ফাল না, একটা না 10টা দিবা, বুঝছো? চাচা, একটা চাচারে পাগল বানাইলাও। কিতা কথা? চাচা তো আমরা একটা ফাল দিতা কইছি, আমরা দেখতাম। চাচা তো আমরা রাতে কবজা আছইন, তাইন তো খেরর ঘরো আগুন ধরাইছইন, তাইলে পুলিশ অইতাম। বহুত দিনে ধরা খাইছে। নাই। আমরা চাচা এক ছোট মোটো একটা কথা রাখি। মারছি না, দেখাইবা। কিতা করে? আপনি একটা টাক মারি দেখাইলেন, আপনি কতটুকু কত আন গেছলাই? বাবা, দেখো, চাচা, দেখো, একটা ফাল মারি দেখাইলেন, চাচা। দেখাইলাও, একবারটা দেখাও, একবারটা দেখাও, চাচা, একবারটা। এরপরও দিরা, চাচা, ও, চাচা, দেখাও। এই, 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 দেখো,